Twi khoro kwlwgwi langma chokha sikla bosolok khoroksani. Patimung North Tripura Dharmanagar bwkhakste Dokhin Noyapara amchaio. Patimung sangrong sal dipuni jorao bayakrok bai kwtharlaiwi Kalibari twi khoro tukuna thangmani Montu Korni bwsajwla Bibek Kor twi kuthugo kwlwgwi thangkha. Yagulo bayakrokni mokolo kwlaikhe chirik mokor wngma bai gana ginini borok phai sokpaikha. Koktwma horjakha Dharmanagarni hor bwtharnai brindiarokno. Dharmanagarni hor bwtharnai brindiarok patima thaio phai jora kolok Bibek Korno rwtwkmani yagulo Bibek Korni mang manwi logi logino twlangwi thangkha sakham nogo, phiyaba sakham nogo twlangma logi logino Dharmanagar hangkor sakham nokni saknainai Bibek Kor tei kwrwikha hwnwi saklai rwkha. O patimung bai nok tei amchai kitingwino tabuk kha khamlaijak. Repeat. Koktwma manwi Bibek Korni buma, bupha, bahanajwksong jotono hangkor sakham nogo thangwi soikha. Amchaini lukurokni khuktwi sawi mankha, twi yokna rwngyani bagwino obo hai khe patinani nangkha. বিবেক কর, 15 বছরের একটা ছেলে, বাবার নাম মন্টু কর। এই আজকে দুপুর 2টা 16 নাগাদ ফায়ার সার্ভিসে নিয়ে এসেছিল। তো আনার পরে আমরা দেখলাম মুখ দিয়ে ফ্রদিং হচ্ছে পেশেন্টের, আর আমরা পালস চেক করলাম, পালস নেই। তারপরে স্টেথো দিয়ে চেক করলাম, কার্ডিয়াক অ্যাক্টিভিটিসও কিছু নেই, আর পিউপিলও ডাইলেটেড ফিক্স। তো পুকুরে পড়েছিল আর কি পেশেন্টটা, বাচ্চাটা। মারা গেছে পেশেন্ট? মনে হচ্ছে পেশেন্টটা এক্সপায়ার্ড, তবে পোস্টমর্টেম করলে ফাইনাল জানা যাবে আর কি। পেশেন্ট এক্সপায়ার হয়ে গেছে পেশেন্ট? এমনিতে তো কার্ডিয়াক অ্যাক্টিভিটিস কিছু নেই, আর কি বলে, পালস টালস কিছু পাওয়া যায়নি, ভাইটালস কিছু নেই, পিউপিলও ডাইলেটেড ফিক্সড। না, এটা বোধ হয় এখানে পোলাপান কিছু কয়েকজন মিলে বলে সাঁতার কাটছিল, তারপরে দা হঠাৎ করে সে মানে জলের ভিতরে ডুবে গেছে। তারপর আমরা এখানে ফায়ার সার্ভিসে কল করছে, আমরা সঙ্গে সঙ্গে গেছি। তারপর আমরা এটা সার্চিং করে আমরা উদ্ধার করছি। আনিয়া এখন ডাক্তারে বোধ হয় হসপিটালে আনছি, ধর্মনগর ডিস্ট্রিক্ট হসপিটালে। ডাক্তার, আমরা স্যারে মনে হয় ডেথ ডিক্লেয়ার দিয়া লাইছে। স্যার, যেরে আনছেন তার নাম কি? তার নাম হচ্ছে বিবেক কর, বয়স হলো 15 বছর। আর বাবার নাম মন্টু কর। বাড়ি হচ্ছে সাউথ নয়াপাড়া, শ্রীরাম সরণি। স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই।